খাস করি বিস্কুটি সাব রহমতুল্লাহ আলাইহি, আয় আল্লাহ, ফুলতলি সাব রহমতুল্লাহ আলাইহির দরজারে বুলন্দ করি দেও। আমরার পড়াগুনার হাদিয়া তারার রুহুর উপরে নিয়া পৌঁছাও। আল্লাহ, তারার রুহানি আমরা এলাকাবাসীর উপরে খুশ আর রাজি বানাও। আমরা যেরা আত উঠাইছি আল্লাহ, এলাকার যত মুর্দেগান মারা গেছইন আল্লাহ, সব মুমিন মুর্দেগানর রুহে পাকে আমরার পড়াগুনার হাদিয়া পৌঁছাও। আয় আল্লাহ, খাস করি তারার কবররে তুমি বেহেশতর বাগান বানাও, তারার কবরো তুমি আল্লাহ বেহেশতি বিছানা নসিব করো। আল্লাহ, আমরার এলাকাবাসী সব মুমিন মুর্দেগান অকলর কবরো তুমি বেহেশতি, আয় আল্লাহ, নেয়ামত নসিব করো। বেহেশতি আতর দি তারার কবররে মুআত্তর বানাও, তারার রুহানি তারার আওলাদর উপরে, আমরার উপরে খুশ আর রাজি বানাইয়া দেও। আল্লাহ, আমরা যেরা শরিক অইছি, আয় আল্লাহ, ই মাদ্রাসার লগে সম্পর্ক রাখছইন, আমরা যেরা আইয়া হাজিরা দিছি, আমরার বউতর মা নাই, বাবা নাই রে আল্লাহ। আয় আল্লাহ, আমরার মা আর বাবা যুদি গুনার কারণে দুজখর আসামি অইযাইন, তুমার কুদরতির পাও ধরি বেজা করিয়ার আমরার মা আর বাবারে জাহান্নামর আগুইন তনে মুক্তি দিয়া দেও। আমরার সবর দাদা দাদি, নানা নানি, চাচা চাচি, ভাই বইন, আমরার ফুফা ফুফু, মই মউয়া, আমরার হউর হড়ি, আত্মীয় স্বজন, আমরার মার আওলাদ, বাফর আওলাদ, হউর হড়ির আওলাদ, আয় আল্লাহ, আমরারে মায়া করি করি যত মানুষ মাটির তলে গেছইন, তামামর আয় আল্লাহ, রুহে পাকের হাদিয়া বখশিশ করি দেও। আয় আল্লাহ, তারার কবররে তুমি জান্নাতর বাগান বানাও, বেহেশতি নূর দিয়া তারার কবররে রওশন করি দেও, তারার রুহানি আমরা সারার উপরে খুশ বানাও, বিশ্ব মুসলিম তামাম মুর্দেগান অকলরে মাফ করি দেও, ইয়া আল্লাহ, ইয়া আল্লাহ। আয় আল্লাহ, তুমার গেছে ভিক্ষার হাত উঠাইছি, আমরা এক মুঠ ভাতর লাগি মানুষ মানষর দুয়ারে দুয়ারে ভিক্ষা শিক্ষা করর, আয় আল্লাহ। যেরা মাদ্রাসার লগে সম্পর্ক রাখি রাখিয়া, আয় আল্লাহ, খাস করি তারার আওলাদ দিয়া, আয় আল্লাহ, আর্থিক মানসিক শ্রম দিয়া মাদ্রাসার সৌন্দর্য বর্ধিত করি গেছইন, ইয়া আল্লাহ। দুনিয়াত আছইন, সবর নেক হায়াতরে বাড়াও। এক মুঠ ভাতর লাগি তারারে, তারার আওলাদরে, আমরারে, আমরার আওলাদ অকলরে মানষর দ্বারে দ্বারে ফিরাইও না। আল্লাহ, খাস করি আমরার ফুয়া ফুড়ি, ভাই বইন, বাচ্চা কাচ্চাইন বিদেশর মাটিত পেটর টানে গেছইন, তুমি আল্লায় নিছো রে বা মৌলা। আয় আল্লাহ, আমরার বিদেশি অকল বিদেশ বাড়ি গিয়া বড় বেফানা পড়ছইন, তুমি আল্লায় তারারে তুমার কুদরতির চাদরর তলে ঢাকিয়া রাখিও। অ্যাক্সিডেন্ট, দুর্ঘটনা, যুদ্ধকালীন অবস্থায় পেরেশানিরে দূর করিয়া, নেক হায়াত বাড়াইয়া তারারে তুমি আল্লাহ রাব্বুল আলামিনে, আয় আল্লাহ, রুজি রোজগারর মাঝে বরকত দান করি দিও। আমরার কুনু বিদেশি অকলরে বাক্সবন্দি করি এয়ারপোর্টো লাশ ফিরাইও না আল্লাহ। তারার হায়াতরে বাড়াও, বিপদ আপদ বালা মুসিবত তনে আল্লাহ তুমি হেফাজতে রাখিও। আয় আল্লাহ, খাস করি আমরা অভাবী অকলর গর্দনাত অভাব আর ঋণর বোঝা লইয়া বওয়াত, তুমি আল্লায় অভাব আর ঋণর বোঝারে নামাইয়া রহমতর বোঝা দিয়া সচ্ছল করো, হে আল্লাহ। আল্লাহ, আমরার এলাকার উপরে তুমি রহমত নাজিল ফরমাও। আল্লাহ, আমরার মাদ্রাসাখানরে কবুল করো। মাদ্রাসাত, আয় আল্লাহ, শিক্ষক, ছাত্র, কমিটির, এলাকার শুভাকাঙ্ক্ষী যেরা আছইন, সবর হায়াতরে বাড়াও। আয় আল্লাহ, ধরি মারি মানষর ক্যান্সার, প্যারালাইসিস, বড় বড় রোগ অকলে আক্রান্ত করিলার রে আল্লাহ। আল্লাহ, হসপিটালে বাড়িয়ে দৌড়াইয়া আমরারে তুমি আল্লায় পথর ভিখারি বানাইও না। সব বেমারি অকলর বেমাররে শিফা করি দেও। আল্লাহ, আমরার মাদ্রাসা অকলরে উত্তর উত্তর তুমি আল্লায়, আয় আল্লাহ, তুমি বৃদ্ধি করি দিও, ইজ্জত হুরমত দান করিও। আয় আল্লাহ, ই এলাকার উপরে তুমি এই মাদ্রাসার কারণে বরকত নসিব করি দিও। আল্লাহ, তুমার গেছে আত উঠাইছি, আল্লাহ, যার দিলো যত আগুইন লইয়া বইছি, তুমার রহমতর পানি দিয়া আমরার কলিজার আগুইনরে মিটাইয়া দেও। যার দিলো যত আশা তুমি আল্লায় পুরা করি দেও। বউতর ফুয়া ফুড়িন্তর জুড় নাই, তুমি আল্লায় জুড় মিলাইয়া দেও। আয় আল্লাহ, শয়তান ও ইনসানর ধুকা ধান্দা তনে বাঁচাও। আল্লাহ, খাস করিয়া শিক্ষক, ছাত্র, আয় আল্লাহ, এলাকার কমিটির সবরে তুমি আল্লায় ই মাদ্রাসার বায়দি আল্লাহ, খাস করি তুমার, আয় আল্লাহ, তুমার কুদরত তনে আল্লাহ সেবা করার তৌফিক নসিব করি দিও। আয় আল্লাহ, তুমার বন্দা বান্দিন্তরে আকৃষ্ট করি দিও। وصلى الله تعالى على خير خلقه سيدنا محمد وآله وأصحابه أجمعين.